篇歌曲咧，就係我好幸運咧，喺某年某月某日認識咗一個喺中山電台做 DJ 嘅阿一鳴，佢係中山電台節目主持人，佢咧就重新同我編曲。咁呢首歌嘅歌曲咧，就係由白眉派第6代傳人李藝成師傅係作詞嘅。咁啊，將嗰首歌咧就交到俾我去唱，咁啊好開心，同大家喺呢度唱一首《白眉英雄》。傳招好武功，18個一出力可恐龍，大顯威風，男兒到此覺得是英雄，誰是大英雄？大英雄學咗好武功，仲要專師專做專舞蹈，練武講修養，弘揚國粹做個大英雄。誰是大英雄？9部曲18魔，邊個反用血入彈索與盤衝？百里拳好威風，練到身手靈活似條龍。學咗好武功，仲要專師專做專舞蹈，練武講修養，弘揚國粹做個大英雄。誰是大英雄？9部曲18魔，邊個反索仲有彈索與緩衝？百里拳好威風，練到身手靈活似條龍。練得堅忍，大勇似杆歌詠不懼動，義氣衝少雲，立地頂必是大英雄，才是大英雄。多謝多謝，俾啲掌聲潘師傅。70幾啊？77歲，佩唔佩服啊？好，多謝晒，多謝。多謝潘師傅。